ঘুর, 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 ঘুর। আস্তে দে, আমার স্টাইলে ঘুর। দেখি, দেখি, দেখি। কিতা? না, কই দাঁতর হাইট দেখি, দেখি কয়টা গজায়। বিজলা, বিজলা। না, ঠিক আছে, মনে হয় 32। আচ্ছা, তোর মা বাপ কই? কইরাম, এরে, আমার এক যেছা লাখান দেখো। অইলে না আমার কইনা সুন্দর অইতে করি মরিচ কইনা। মরিচ কিতা? ফাকনা মরিচ বেটা, লাল মরিচ। ফাকনা। তোর মা বাপ। মা বাপরে নি। মা বাবা। মা বাপরে বেটাইতায় বুলে। না, আমিও তো তোর মা বাপ। ড্রাইভার সাব আইছইন নি? ও বউকা। কইছো না নি? অখন কেমনে কিতা আগুয়াইতাম, অখান তে আমি পরামর্শ না, আগুয়া, আগুয়া, যেবায় দৌড়ো, বায় দৌড়ো। দেখছো নি আমার ফুয়ারে? না, ই দেখছি। এমনে লিপিতা আছে, বুঝছো নি? সুন্দর চান্দর, অইলে আস্তা আছি, ওলা বেল্লা মারি রাখি মাথাত। এরে, তুমি ইতা কিতা লাগাইলা? বাপ অইয়া ফুয়ারে নজর দিলাইরায়, বিয়ার মাতো লাগছো, বিয়ার মাত মাতো। ওই চাচিয়ে ঠিক কথাউ কইছো। বিয়ার মাত আগুয়াইতাম, চাচা। অখন কিলা কিতা করতাম, কেমনে কুনবায় আগুয়াইতাম, অখান তে আমারে একটু বাতাই। আল্লাহ, আমার কথা একটাউ। আটি আটি মনো কইলা ব্যায়াম করি করি আমার ফুয়ার কইনা আনাত যাইমু। ইনো গাড়ি টাড়ির দরকার নাই। ইবায় ব্যায়ামও অইগেলো, কারণ ইদানি কিতা জানো নি, মন্তাজ আলীর ওজন একটু বাড়ি গেছে। অত মানষর ডায়াবেটিস অর, বুঝছইন নি? এর লাগি একটু ভয় ভয় করি। আর এক সুযোগে আটাও অইযিবো, আর বিয়াও অইযিবো, ফুয়ার কইনাও লইয়া যাইমু, অইতো নায় নি বউ? হক্কল জাগাত কিপটামি করো, ইখান আমি মানিয়া নিলাম। ইখান বিয়া শাদি বুলি কথা। কও না কেনে, ব্যায়াম নায়, টেকা খরচ অইযিবো। এরে হুনো, গাড়ি যুদি আনাও না, সমস্যা নাই। আমি আর আমার ফুড়ি বিয়াত যাইতাম নায়, বাপ পুতে গিয়া কইন্যা লইয়া আও। দৌড়ে, দৌড়ে, দৌড়ে মাইজি, বেটার ফুড়ি কুনানোর। তুমি আর তুমার ফেসি না গেলে কিতা অইছে? আমি আর আমার সোনা বাবা গিয়া কইন্যা লইয়া আইমু। ও চাচা, হ্যাঁ? একটা জিনিস বুঝলাম। কি? তুমার ফুয়া দেখি বিয়ার লাগি ডাকো উঠি গেছে, মাত অইয়া যাইতো গি। দূর বেটা, তুই আর ইনো আল্লাইস না। ফুয়া দিছে দিছে কই দিছে, দেখরে না নি? মখরমর ফুড়িয়ে কিলা আঙ্গুল দিয়া মাতে রে। তাইর মা তো আস্তা জীবন ওলা, তাইর বাপে ওলা মাততে মাততে কয়বরো গেছে। আমি কই কিতা, চাচিয়ে কইছইন যেখান, ইখান হাছাউ কইছইন। কি? কারণ তুমার সব ঠিক থাকতো পারে। হকল জাগাত ব্যায়াম খাটে না, কিছু কিছু জাগাত ব্যায়ামরে পরিত্যাগ করা লাগে। হুনো, ব্যায়াম করলে শরীর ঠিক থাকবো, মন মানসিকতা ঠিক থাকবো, কিন্তু ইজ্জত তো ঠিক থাকতো নায়, চাচা। বাবারে পুতরে, ই কথাখান গড়া বুঝাইতে বুঝাইতে নানি আমি শেষ, কিন্তু বুঝাইতাম পারছি না। ফুয়া অইছে বিয়ার পাগল আর বাপ অইছইন টেকা বাঁচাইতা। হায় রে হায়, কিপটামি তুমার গেল না। ওই, চাচি ঠিক কথা। ও মন্তাজ চাচা, এক কাম করো না, কষ্ট মষ্ট করিয়া মনো করো 9 সিটর গাড়ি এখান লইলাও, আমরা 17 জন আছি নানি, খেজা মুজা মারিয়া কষ্ট করি বইয়া যাইমু। আতর আলী, কিতা? উঠো। কেনে? উঠো। কেনে? উঠো। বিয়া ক্যান্সেল। এরে, ও কিতা? না, না, বিয়া ক্যান্সেল অইবো কিলা? গাড়ি ক্যান্সেল। ব্যায়াম করি যাইমু, ব্যায়াম করি যাইমু। না বউ। চাচি গো, গাড়ি ক্যান্সেল, বিয়া ক্যান্সেল অইলে অইতো না। ইলা কিলা অইবো, চাচা? তুমার কথাও রাইট, তুমার কথাও রাইট। চাচি মানিলা। আমি নায়, কইলাম না নি একবার যে গাড়ি অইলে আমরা মা-ফুড়ি যাইমু, কইন্যা আনাত কুনু সমস্যা নাই। আর গাড়ি যুদি অয় না, তে তারা বাপ-ফুয়া যাউক গিয়া, আমার কুনু সমস্যা নাই, আমি গাড়ি ছাড়া যাইতাম পারতাম না। ও মাই, আমার একটা কথা হুনো, তুমি খুশি অই যিবায়। আর বাবাও নানি শান্ত অই যিবা। আন্টার আতা গাড়ি আছে নানি, আতা গাড়ি অখন লইলাই গো। বাবা, তুমি, মা, এরপরে আমার বইন নানি, আর ড্রাইভার বেটা মিলে নানি, আমরা গিয়া বইন নিমু। ও একটা কথা অইলো, ই আতা গাড়ির মাঝে আমরা 17 জন মানুষ কিলা যাই? দূরা, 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 বিয়ামল, 17 জন কিতা? খালি আমরা ফ্যামিলির মানুষ যাইমু। 17 জন তো, 17 জন তো, বাদে বিয়া খাইয়া ইয়া কইবা লবণ বেশি অইছে, তে লবণ কম অইছে, তে অতা নাই, অতা, ই বদনাম আছে কথা। আল্লাহ, এর লাগি কিতা ছয় জন লইয়া যাইতা কি? আর তাই খালি গাড়ি, গাড়ি মারাই, তোর বাপর বংশে কুনু গিয়া গাড়ি চড়ছি না, তার জীবনও নাও চড়ছো তুই। আরে, মুখ সামনে মাতো, কিতা মাতরা? ওই যে বল। আচ্ছা, আচ্ছা, মারামারির দরকার না। যেভাবে চাচায় চাইবা, ওভাবে। অখন আজকে উঠি যাও। অখন আমি উঠি যাই। ওই যে উঠি যাও। কথা অইলো। কোনটা খাই লইয়া যাও তে? না, ই খাইবো। খানি অখন না, বিয়া বাদে, বিয়া অইছে নি অখন? যাও গি। ও, আচ্ছা। একটা কথা কইতাম আছলাম, যদি রাগ না করো। কিতা? ইদানিং আমার পিছে দুশমন বাড়ি। দুশমন পিছে? কইরাম না। তে খাও যাস নি দে। খাও যায় রে বা, খাও যায়। কইরাম আর কি। একটু যদি আগুয়াইয়া দিতায় পথখান, তে আমার লাগি ভালা অইতো। বুঝছি, তুমি 1000 বললা, ওই গলা যাইতা পারো না, কুত্তা ইতা বেরতো না। কুত্তা না রে বা। মানুষ দুশমন। মানুষ। আচ্ছা, আচ্ছা, রাখ। আগে দিয়াও। চাচা, আগে যা। আচ্ছা, যাই রে। আমার ফুড়ি কই গো? তুমার ফুড়ি আর কই? গাঁও চক্করো, তাই কিতা ঘরো থাকে নি? মাল্লা খান অইছে, আস্তা দিন গাঁও যাও, যাও। চাচা, যাও। যা। চিন্তা করিও না, ব্যবস্থা করি। ও চাচা। ও মাই, তুমিও চিন্তা করিও না। বাবা গাড়ি না আনলে কি তুই জানতে রাতা গাড়ি দিয়ে দিমু। মুখটা বন্ধ কর। তোর বাপে কথায় কথায় আমারে খুঁটা দেয়। আমার বাপর বাড়ি বুঝি কুনু গিয়া না, গাড়ি চলছে না, কুনু হারা জীবন বুঝি নাও চলছে। আচ্ছা, আমার বংশের মাঝে কুনু গিয়া নাও চলছে না। আরে, আমার কি? আমি প্রতিশোধ নিমু গো। আমার বউ নানি আইয়া আনলে নানি, বাবারে কোন ফিটলা দেওয়াই মানে ডেইলি ডেইলি যাবাই নি। মুখ বন্ধ করা, নাইলে চেয়ার দি বাড়িয়া তোর কল্লা উল্লা ফাটাইমু। ওখান লইয়া করায়। বেবাট্টু না। বেবাট্টু সংসার করাই। না, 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 বাবারে, বাবারে। হায় গো মায়া, তোরে লইয়া শয়নে স্বপনে নিশীথে জাগরণ, কত স্বপ্ন দেখলাম, আর তুই অখন আরো জনরে লইয়া স্বপ্ন দেখস, হ্যাঁ? অইছে, তুমার স্বপ্ন স্বপ্নর জাগাত রাখিলাও, ইখান আর বাস্তবায়ন করা লাগতো না। এ মামু, বুঝে না নি? না বুঝলে টেকর দে, টেকর দে। আরে বা, মার চাচার ঘরর ভাই, তুমারে নু কইলাম ইবাদি চাইতা না। ওবাদি চাও, হবাদি চাও, ওবাদি ব্যাক সাইড দেও। গাছরে আঞ্জা মারি ধরো, ইবাদি কে কারে আঞ্জা করি ধরলো, ইবাদি চাইও না তুমি। এরে হুনো, তুমার এতদিনকুর ভালোবাসা মিথ্যা আছিল নি? মিথ্যা না, হাছাউ আছিল। অইলে তুমার খাইছলতর কারণে অখন আমার আরকজনরে বিয়া করা লাগের। হ্যাঁ? মায়ারু, আমি আবার কিতা করলাম? আমি তোরে অত বালা পাই, কিন্তু তুই আমার ভালোবাসা বুঝস না গো মায়ারু। দেখ, একমাত্র তোর লাগি নানি আইজকে আমি মা ছাড়া, বাপ ছাড়া, বুঝছস নি, লাড়ার ভাই বুসো অইয়া গাঁওয়ে গাঁওয়ে চক্কর দিরাম। তুই বিশ্বাস যদি না করস নানি, তুই আমার মার চাচার ঘরর ভাই বাবুরে জিগা। আমি রাইত ঘুমাইতে চাইলেও কিন্তু ঘুমাইতাম পারি না, খালি তোর কথা মনো। তুই আমারে ছাড়িয়া যাইস না, চাইস, তুই আমারে যদি ছাড়িয়া যাস গি শেষ, আমি ডাইরেক্ট মরি যাইমু। হুনো, মরলে মরি যাও, ইখান আমার দেখার বিষয় না। ইতা ডায়লগ তুমি আরো চাইর পাঁচজনরে হুনাইছো, অখন আমারে হুনানিত আইছো। হ্যাঁ, হুনাইবায় নানি, তুমি তো বিশ্বপ্রেমিক। মায়ারুন, বালা মুখে কইরাম, আমার অতীত বড় ভয়ঙ্কর, তুমি আমার অতীত লইয়া টান দিও না, বুঝছো নি? আনা খরাপি অইযিবো। ইতা সবতা বাদ দিলাও। আমার এক কথা অইলো গিয়া, শেষ কথা, তুই আমার বউ অইতে। এরে, রাইত তিন চাইরবার উঠিয়া পেশাব করে, আর ইলা বুঝাইয়া কাম অইতো নায় মামু, গাই গাড়াউনিত। মামু, গাই যুদি গাড়াউনিত থাকে, তাইলে টানিয়া তুলতে অইবো, বুঝছো? করে দিকে লাইকু। এ গাড়াই থাকছত কেনে? সাত দিমুনে, বিয়া অইলে তো 250 টেকা দেওয়া লাগবো না নি? অইছে, মাতিও না। এরে, একটা জিনিসর উত্তর আমারে দেও চাই। আমি অত সুন্দর ফুয়া, আস্তা এলাকার মাইনষে আমারে ডরায়। আমার হাউ খুললে সবর পেশাব ছুটি যায়। আমি বিশ্বপ্রেমিক মাইনষে কইয়া ডাকে। আমি অত সুন্দর ফুয়া, তার বাদেও তুমি আমারে থইয়া যাইতায় গি কেনে? আর তুমি যারে বিয়া করতা চাইরায়, ইগু তো আমি হুনছি সিধা, সহজ সরল। ইগু তো মানুষর কুনু কাতারো পড়ে না। ই কেনে কও চাই? আমার দুষটা কিতা? কিতার লাগি আমারে ছাড়িয়া হগুরে বিয়া করতায়? তুমার দুষ একটাউ, তুমি চাইরখান মিছা মাতো, একখান হাছা মাতো। ইলা অয় যুদি, ইতা অভ্যাস যুদি তুমি বদলাও না, আমি তো যাইয়ার যাইয়ার, আরো যেগুন আইবো অগুনও যাইবো। মায়ারুন, তুমার আল্লার দোয়াই লাগে, তুমি ইতা করিও না। হেরে, তুমি নানি আমার অতীত সবতা ভুলি যাও। আমি আর জীবনে নানি আর কেউরর লগে নানি ইতা করতাম না। এক তুমি, অখন থাকি নানি প্রেম সেম যা আছে খালি তুমার লাগি আছে, বুঝছো নি? আর কেউরর লাগি নাই। তুমি আমার গেছে বিয়া বই যাও, আমি তুমার বিয়াটা করিলাই। ছাড়ো, আমরার বাড়িত আর কুনুদিন আইবায় না তুমি। আর আমার আব্বায় যুদি দেখইন, ঠেং টুং ভাঙ্গিলিবা। হেই, হুন, একটা কথা মাথাত রাখো, আমি কুন দিন তুমারে আনি তুলিয়া লইয়া গেলাম কিন্তু তুমার বাড়িত থাকি। খালি লইয়া যাই না তুমার বাপরে সম্মান করি করতে কি, কিন্তু তুমার বাপরে আমি ডরাই না, বুঝছো? বুঝলাম না কুন কারিশমায় চলে। বিয়া ঠিক অইছে আরক বায়, আর দৌড়াদৌড়ি দেখি চলের ও বায়। ঠিক আছে, আমি তুমার কথা মানছি, কিন্তু একটা কথা তুমি মনো রাখো, আর কুনু সময় তুমি আমার সামনে আইবায় না, আমরার বাড়িতও আইবায় না। এবং আগে কইলাম, গাই গাড়াউনিত লাম্বার আগে ধর, তুই ধরলে না। মার চাচার ঘরর ভাই মামু, ধরতাম তো চাইছি, কিন্তু কিতা করতাম? খাসার ফাঁকে যখন উতাল ফাতাল করে, জানো কো তাবা মারি আইনা বুকুর ভিতরে হারাইতাম। মামু, ইলা নইলে অইতো নায়, তুমি আমার লগে চলো। বুঝলাম না রে ব্যাপারটা। আতর আলী বিয়া লাগাইলো এক বায়দি, ইগিয়ে আতো ধরি ও বায়দি। কেসটা তো বুঝা লাগবো, বেড়া একটা লাগাইতাম অইবো, ফুটো মতোই না। এ আমার বাড়ি চাকরে বিলাই, আমার বাড়ি খাও, আর আমারে না জিকা কইরা কার বাড়ি হামাও, বিলাই মিয়াও মিয়াও। দূরে দূরে টাটা পড়া বলদ, গানও গাইতে পারে না, ইবায় জানো এক জোড়া গানের রায়। ওই দেখ মন্তাজ আলীয়ে কিলা গাইন, যেটা পারো না, ইটা সাহস করস কেনে, উঙ্গা রায়বার। গান অইলো অলা, বুঝছস নি? আমার ঘরো চাকরে বিলাই, আমার ঘরো খাও, আমারে না জিকা কইয়া কার ঘরেতে যাও। ও বিলাই Miao, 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 Miao. দূর উঙ্গা কপালত কুনানোর, ও মিয়াও মনো করছি, যা খালি মিয়াও মিয়াও করে ফাটার আছি গলা দি। কণ্ঠ আমার গেছে গি ফাটার। না, ওখান মিলে আর কি সহজে, এর লাগি গুলা মিলে। যেখান মিলে ওবা পারিয়া তারাই দো নাই। তে কিতা করতাম, ড্রাইভার অকলর কাম অতা মিলাইয়া দেওয়া। এ বন্ধ কর চাইন, আতর আলী, আতর আলী, আতরর কুনু গেরানও নাই, দেখি চাইন, বারা, দেখি তোর গাইল দাঁত আছে নি? আছে রে বা মন্তাজ চা, গাইল দাঁত আছে। দেখানি যাইতো না, সমস্যা আছে। ইগুত ফালাইয়া কুন্তা যুদি দেও আর কি, অমনে খালি মুর মুর ডাকবো, মুর মুর ডাকবো, দিতায় নি দাঁতে করতা। না, না, মুরমুরি ডাকাইতে পারবে। আল্লায় তোর শরীলো যে তাকত দিছইন, এর চাইতে বেশি তোর দাঁতো, গাইল দাঁতো। অতার লাগিউ তো বিয়া খানিত গিয়া হকল মাংস তুই খাই যাচ্ছু। আমার 32টা থাকি 26টা থাকছে। ডাক্তরো লইয়া গেছিল আমার বউয়ে। উঠিয়া কয় কিতা ডাক্তরে, ও ভাই বুলে হুর করি একটা লাগাইয়া দিবো স্টিলর, কইলাম দরকার নাই। অখন কিতা করতে? হয় চাও কিলা খেজার যে, তোরে আগুয়াইয়া দেওয়া লাগবো নি? না যাইতাম গি আমি এন থাকি। না, না, সাহস বাক্কা আইছে, তবে একটু ঘাটতি আছে। থুড়া জাগা যুদি আগুয়াইয়া দিলাইতে আর কি, সামনে বিপদ আপদ থাকতেও পারে আর কি, সন্দেহ, সন্দেহ। ও আচ্ছা, আমারে উঠিয়া ক চাইন, আমরার গাঁওত তুই কারে ডরাস? কারে, না, না, দূর। ডরাস না। কারে ডরাইতাম, অখন তোরে নানি উল্টা বেইজ্জত করতাম জানে। আচ্ছা, অটা কথা ক চাইন। চট্টগ্রামর একটা ময়দানর নাম অইলো গি লাল দিঘির ময়দান। লাল দিঘির ময়দান। আসলে কুনু লাল কালারর দিঘি আছে নি? কুনটা নাই। ঢাকার একটা জাগার নাম আছে শান্তিনগর। ওই রে বা। আসলে ক চাইন শান্তি নি? না, না। 3.25 ঘন্টা জাম, বুঝছস নি? চট্টগ্রামো লাল দিঘির ময়দানর মতো লাল কালারর কুনু দিঘি নাই। নাই। ঢাকার নাম শান্তিনগর, অথচ শান্তি নাই। শান্তি নাই। তুমার নাম আত্তর, অথচ আত্তরর এক জোড়া গেরান নাই, ইঙ্গা খোপাছো। থাকবা কিলা? মানে শর্তু, শর্তু ভরা। বুঝো না নি? শর্তু গেরান নাই গি নি? ওই যে আমার একটু প্রতিদ্বন্দ্বী এগু আছে না নি? মতই রায়বার। এ চাইছিল তুমার ফুয়ার বিয়াখান পড়াইতো। বাদ দে। অখন আমি যে হামাই গেছি নু, ও মনে করো আমার লগে শত্রুতা শুরু অইছে। নাইলে আমি ডরাইতাম। দূর বারা, চুরে চুরে হালি, এক চুরে বিয়া করে, আরক চুরে হালি, বুঝছস? কারে কইলা? তোরে কইরাম। অখন আমি যাইগি রে বা আতর আলী, হুরিয়া গুরিয়া তুকাইয়া পাইরাম না, কই থাকি কই যার লেং লেং বেলেং বেলেং করের গি। অতারে নানি আমি গুজার করতে করতে নানি আমার জান শেষ তো নাই পাত মন্তাজ আলী। না, না, ও মন্তাজ চা, ইলা অইলে কিলা অইবো? অখন ফুয়ার বিয়া দিরায়, অখন কয়দিন বাদে তো ফুড়িরে বিয়া দেওয়া লাগবো। আমি অবশ্য চাইছলাম একটা পরিকল্পনা করি ফুড়িরে আগে বিয়া দিলাইতাম, কিন্তু তাইর মা তুলা খালি চেং চেঙ্গি করে, চেং চেঙ্গি করে। বুঝছি তো চেং চেঙ্গি করে। আচ্ছা, ই কোন ইটা কই পাইলে? আর কইও না মন্তাজ চা। ও উত্তরগাঁও এক বিয়া পড়াইছলাম, গরিবানা চুরি। গরিবানা চুরি। ই বাদে? অখন আমার বিষ ইগুন লইয়া লাগাইছে, মানে খাইস্টামি করে। ই বাদে? বাদে আমি কইলাম কইন্যার বাপরে, ও ভাইয়া, বেটার ভিন্ন আছিল। কইলাম, আপাতত ওগু দিয়া আমার গেছ থাকি ইজ্জত রক্ষা। ওগু লইছে। ওরে লইয়া আইছি। আল্লাহ, তুমি অত চেষ্টা। ও চাচা, তুরা আগুয়ে দিলা। আমি আর যাইতাম পারতাম না, আমার আর জানে মানে না। তে আমি যাইমু কিলা বাকি গো? গান ধরি যাবি। হ্যাঁ? গান ধরি ধরি যাবি। গান ধরি যাইতাম। তে যাও, দোয়া করিও। আচ্ছা, যা। আরে আমার বাড়ি থাকো রে বিলাই, আমার বাড়ি চাচা অন্নি। দুরুঙ্গা, দুরুঙ্গা, হুলদর হুটকি কুনানোর লানি। আমার বাড়ি থাকো রে বিলাই, আমার ঘরো খাও। আমারে না কইয়া তুমি কার ঘরেতে যাও? বিলাই Miao, Miao, Miao. ও, পারছি, পারছি। আল্লাহ, ও দিছে, এই, দিছে। আমার বাড়ি থাকো রে বিলাই, আমার বাড়ি খাও। আর আমারে না জিকা কইরা। হবে, সাত্তি দি তার মাথা তুমারে, দূর যা, দূর যা, উঙ্গা খোপাতে, কুনার বাক্কা জাগা, নিচে গেলা দেখতাম কি। দেখলাম চাবি মাইরা দিছে, সাইরা জনম বইরা হারতে আছি। মন আমার দেহ গড়ি সন্ধান করি বানাইয়া, বুঝি বাসাই, কই যাইতাই? যাইরাম আমি আর এখানো। তুমারে কওয়া লাগবো নি? মানে বুঝলাম না। আমারে কইতে মানে তুই আমার ফুরি, আমি তোর আব্বা, তুই আমারে কইতে না, তার কারে কইতে? গার্জিয়ান আর কেউ আছে নি? গার্জিয়ান তো আরো কারে বানানি লাগবো, তুমরা যেতা হালত শুরু করছো। শাকালাকা বুম বুম মাইজি, বাড়িত বিয়ার মাত চলির, আমার ফুয়ার। তোর মায়ে উঠিয়া কইলো, তুই ওবায় কুনবায় বারইয়া গেছত গি। আমি রবিবারে আগুয়াইয়া দেওয়াত গেলাম, অখন আবার ওবায় আওয়ার পথে তুই দেখা যা কই থাকি আইলে বারইয়া, কই লুকাইয়া আছলে। বালায় বালায় ক চাইন বাবারে। আমি ঘরো আছলাম, তুমরার বিয়ার মাত ইতা আমার বালা লাগে না, ও আমি বারাইছি না। বারইছো না বালা কথা, একটা জিনিস বালাইলায় মাথাত রাখিও, বাবায় কিন্তু তুরার মাঝে সন্দেহ করি, ইতা বাবার বংশগত অভ্যাস। ওই যে কয়েকটা মিনিটর মাঝে বাবারে একটা পেরেশানির মাঝে ফালাইছো, ও কিতার লাগি গো মাইজি? ও হুনো মাত, আমি কেনে পেরেশানিত ফালাইতাম? আম্মায় কেনে তুমারে কইন আমি বাইরে আইছি? আরে অবায় হবায় কিতার লাগি আমারে তুকাও? আমি তো ঘরো আছলাম। হাছানি, তে তো হকল দুষ আমার ঘরর কুরসি মুরগির। তাই তো হকলতাত আমারে এখান না আরখান পেরেশানির মাঝে ফালায়, ইঙ্গা বান্দিও কেনে কইতো তুই বারা বারা গেতে, দেখতে রে বাবার প্রেশার হাই মারে, বাসা তাই নমখার লাখান দুমা উড়ের মাথা ভাই। দুমা তো উঠবো, তুমি তো অউ চিন্তায় আছো, ভাইর বিয়া কিলা কম টেকায় দেওয়া যায়। বউত দিনে আমার মাইজিয়ে বাপর মনর এখান কথা কইছো মাইজি। বর্তমান রাষ্ট্র খুব অভাবো। 1 টেকায় যুদি কামখান সারিলতাম পারি, ফরজর ফরজও আদায় অইগেলো, কামও বাট্টি অইগেলো। বাবা তো অউ চিন্তায় আছি, বুঝস না নি বেটি, এক বিড়ি 5 দিন ধরি জ্বালাইয়া খাইরাম টেকার অভাবে। আচ্ছা। আমি অউ মাত্র বারাইলাম, অখন আমি আবার কই যাইতাম? আল্লাহ, তুই কই যাইতে? আমি আমার বান্ধবীর বাড়ি যাইতাম। বান্ধবীর বাড়ি পরে, আগে ফুয়ার বিয়া বাদে তুমার বিয়া। এরা, ইটা কিতা লাগাইছো? ও, কাকু! কাকু! কে কি করে ডাকে? কিতা রে বউ, কিতা অইছে? তা, দামান তুমি নি? ওই, আমার বিয়া ঠিক অইছে। বিয়া ঠিক অইছে নি? দুঃসংবাদ একটা আছে। দুঃসংবাদ? কিতা দুঃসংবাদ? তুমার যে ফুরির লগে বিয়া ঠিক অইছে, অউ ফুরি না আরো করে আতো ধরি আতে প্রেম করে। চাল, আনতে পারছি না, আমি বেন করে নূর বাবা! বাবা! তোর দিনার আর দিনার, কিতার লাগি ইনা চিল্লায়? ওই দেখো, আমার কিতা করে, আমার বউ বলে আর কি করে কিতার বউ, তুমি কি রাখবা? কিতার লাগি আইছো? ফুয়ার বিয়া ঠিক, বিয়ার গন্ধে বাজা আইছো নি? বাবা, বাবা, আগে বিপদর কথা হুনতে। হুনউক্কা কাকু, দুমুখী হউক আর তিনমুখী হউক, সামনে আপনার কঠিন একটা বিপদ আছে বাজান। তাগা না রে, বিপদ? কিতার বিপদ? আল্লাহ মাবুদ, সবতা লাগে তুমারে ভাঙ্গিয়া কওয়া লাগে। হে তো এমনেও ভাঙ্গিয়া কয়। বুঝরায় না নি যে ফুড়ির লগে বিয়া ঠিক করছো তুমার ফুয়ার। ই ফুড়ি গিয়া আরক ফুয়ার আত ধরিয়া আটে। দূর যা, উঙ্গা মখরমর শেষ নম্বর ফুড়ি, বেশি মাতিস না। ইতা রায়বার অকলর হকল কথা বিশ্বাস করতে না, ইতা এগু আরগুর লগে দুশমনি লাগে। তারা বিয়া ভাঙ্গাইয়া বাদে তারা স্বার্থ হাসিল করতো। কিতারে গিলাম, কিতার দুশমনি আর কিতার বিপদ, কিতা মাতরে অতা, গেলে নি বার থাকি বারইয়া। কফাসত কুনানোর। না, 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 বাবা, ও বেটা মনে হয় হাছা মাত মাতের। আমরা তো নাই কইনার গেছে বিয়া বইতাম না। এ, বুড়বকের বুড়বক। তুই বিয়া বইতে কেনে? বিয়া করতাম এ, বুড়বক। ওই, না, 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 আমি কইনা বিয়া করতাম না। কাকু। এরে, আমার গেছে লাগের কিতা জানো নি? রায়বারে যেখান কইরা ইখান হাছা। তুমি অখানতা যাচাই বাছাই করিয়া বাদে নায় ফুয়ার বিয়া ঠিক করো। তুমার লগে মাতিয়া কিতা করতাম? কিচ্ছু কইলে তো লাগি যাও আমার বাপে গাইলানি। এগো চাচ্ছি, আমার কথা না। যাচাই বাছাই কইরা লাভ নাই গো মাই, বুঝছো নি? বিয়া ক্যান্সেল করো। দরকার অইলে আমি কষ্ট মষ্ট করি কইনা এগু তার লাগি মিলাই দিমু গো। আয়, আয়, তুমি অখান করি, তুমি অখান করি, বিয়া ভাঙ্গিলাও। কত সুন্দর একটা ফুয়া, এ কি সুন্দর স্বাস্থ্য, চায় কি, হ্যাঁ, টাকা টাকা সব। ও সোনা মাই গো, ঘুরি ফিরি বটর তল, তুমি যে মতই ডাক্তর, চাইরায় হবায় দুশমনি লাগাইয়া আইয়া তুমি আমার গেছে বালা সাজতায়, আর ওই যে কইলাম না নি মকরমর ফুড়ি, হে বালা সাজিয়া হে বিয়া লাগাইতো, উঙ্গা চিরা বাচ্চা 1500 খাইয়া আর তোরা এবারে। তুমি যাওগি না রুটি বিচতো না, না একটা তুলতাম, ইগু আতে থাকলে এক বাড়ির পাওয়ার থাকে মি আমার গেছে। গেলে নি বারইয়া? না, ওই বাবা, তাইন কই যাইতা? আমারে বিয়া এখান করিয়া যাইবা। বাবা, এসা লেঙ্গাত লেঙ্গাত একজাত ফুরিন্তর লাখান, তুমার বিয়া কাল ঠিক। আমার কথা কান লেখা। কিতা? কথা কান লেখা। কিতা? চান্দের টুকরা ফুয়া। কি? 1 মিনিটর ভিতরে কইনা দিলে। বাবা, ইয়ো, ভাই, ইয়ো, না, না, পয়েন্ট গিয়া বাসা। এই কাকু, চিল্লাচিল্লি কইরো না। বাবা, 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 এরে। এক নম্বর দিন রে। বুঝছি তো, তার বাদে একটু দেখতে আসবার আগে বিষয়টা। তুই তো বড় বাদ দে, তুই তো বেটিন্তরে যে কইতা, তুই আবার আমার উপরে তুই মাতস কিতার লাগি? গলা গরম করতাম নি, ঘরো যা। আমি বিয়া করতাম না, আমি ও টান টান বিয়া করাইবা আমারে। কে? ও এন বিয়া করাইবা। ইয়া মালিক, না, না, ইয়া মালিক। ঘরো যা, ঘরো যা। দেখো, ঘরো যা। কে রে আব্বা? ইটা কিতা লাগাইছো? আচ্ছা, বেটা, ঘরো যা। তুমরা ঘরো যাও, আমারে বুঝাই দিও, আমার তা বুঝাই দিতে দিও না। বুঝাই, কিতা? 10টা তো ফুয়া নাই। ওকে। একটা মাত্র ফুয়া। ওকে। বালা জাগাত মনো করো ফুয়াগুরে বিয়া করাইলে আরো ভালা অইবো। ওকে। আমি অখান কইরাম, একটু যাচাই বাছাই করো দেখবা না তুমার বাড়ি। মখরমর ফুরি, ও আবার দাঁড়া আটাইয়া যায়, ও যাচাই বাছাই করো। আবার ঘরো গেলে নি না দিতাম তাস করি একটা। আবার ঘরো বলো মাতলে না। এ মাই গো মাই, ও আবার আমার লগে ড্রেস মিলাইয়া কাপড় পিনছে কালার। এই কালার আইলে কই গো? আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। যাইও, বউত দিন বাদে একটা বড় খেপ পাইরাম। বাক্কা টেকা হামাইবো। এই, উবাই রে নি। এই, এই, খাগুর করা খাগু বে। আত্তর আলী রে, তুই তো কারো করি মাতা। এই, সাহস থাকলে সামনে আয়। আড়াল থাকি চিল্লাইস না রে, আড়াল থাকি চিল্লাই। রুহুটারে কবজা কইরা আজরাইলে। ও, হাগু, আপনে নি? ওই বেটা, লাগে যেমন চিনস না। কত দিন অবজেকশন মারলাম, কইলা ইবাদি আইতে না। এর মাঝে আসবে নে। ইলা কুদাঙ্কি মারিও না রে বা। জান যায়গি সুজা উফরেদি। না আইয়া থাকি কিলা, খাইমু কিতা, পেটো দিমু কিতা? রমজান আলী, হুনলে নি? বনাটির ফুয়া আনাড়িয়ে কয়, এ বেটা, টেকা পয়সা যুন লাগে, তাইলে তো কইলাম, তুই আমার গেছ থাকি নিতে। বিয়াটা ক্যান্সেল করতে হুনস না? ও বেটা, বিয়া ইগু ক্যান্সেল করবো কে? কাইলকে বিয়া ঠিক অইগেছে, তারা কাইল আইয়া কইন্যা লইয়া যাইতো, অখন কিলা কিতা করবো? ওই, বেটায় তো ঠিক কথাউ কইছইন। অখন আমি কিলা কিতা করমু? দুইও বায়দি একটা চিফার মাঝে পড়ি গেলাম, মাইনকা চিফা যারে কয়। তুই মাইনকা চিফাত পড় আর ফাটা বাঁশর চিফাত পড়, ইটা আমার দেখার বিষয় না। আমার দেখার বিষয় অইছে কি একটা। কোনটা? মায়ারুন আমার অইতো। মায়ারুন মনাই মিয়ার অইতো। বুঝছস? না, না, ইখান ঠিক আছে, কিন্তু যে স্টাইলে আপাতত মাতরা, আমার গেছে তো লাগের আপনে একজন স্থানীয় সন্ত্রাসী, কেডার, কেডার। এই বেটা, আমারে তোর গেছে স্থানীয় লাগের না, তো রোহিঙ্গা লাগের। রমজান আলী। জি? তারে কও চাইন, আমার বংশ সম্পর্কে, আমার ইতিহাসর পাতাখানতা তুলিয়া ধরো চাইন। এ রে, তারা পরাম্পর নানি, ই গাঁওত থাকিয়া খাইয়া মারিয়া গেছইন। না, ইখান ঠিক কথা কইছইন। তান মাতে কথায় বুঝরাম। কিন্তু আমার ই একটা প্রশ্ন, নাম্বার 1, ফার্স্ট, প্রথম, পয়লা এবং লাস্ট। তাইন ডরাইন এমন কেউ এলাকাত নাই নি? লাগে তান গেছে গেলাম নি? এ বেটা, এই মনাই মিয়ারে ই এলাকার মানষে ডাকে কি জানোস নি? বিশ্বপ্রেমী। আর মনাই মিয়া ই এলাকার কেউরেউ ডরাইন না। কিতা কস রমজান আলী? ঠিক, ঠিক। তবে একজন মানষরে মনাই মিয়া খুব সম্মান করে, কিন্তু ডরাইন না। অয়। যেই মানুষটা অইলা গিয়া আমার হবু শ্বশুর। পাইছি। দেখি হউরর নামখান কামো লাগাইতাম পারি নি। কিতা বেটা ওই জাংড়া? জুল খাইলে দেখি, কিতা ঘটনা? না, না, জুল খাইতাম কেনে? এমনে এমনে একটা কথা চিন্তা করতাম, তুরা আগে অলিচ্ছারে দেখছি ও ভাই আইরা। অখন অলিচ্ছা আইয়া যুদি দেখইন দামান্দর আতো ই 7 আত লাম্বা দা এখান, তে তো মান সম্মান ফেডিস বুলিয়া কুনু কিছু থাকতো নায়। আজরাইলে নিব ধইরা, শূন্য খাইয়া থাকবো পইড়া, কে শুনবে কার কান্দা গো, ও আল্লাহ। গুয়া রইলাম সাই রে, সাই রে, গুয়া রইলাম সাই রে, সাই রে, নাইকল রইলাম বীরে গোয়ালি বমরা। নাইকল রইলাম বীরে গোয়ালি। কি বমরা। তুমি বন্ধ করো। আমি বিয়া করতাম না। কিতা করতাম না? বিয়া করতাম না। কিতা করতাম না? ওই না, বাবা। ও মাকড়ামার বুড়ি। আমার কথা। মাকড়ামার বুড়ি। ও মাকড়ামার বুড়ি। আমি বিয়া করতাম না। ও হুন, ও হুন, তোর বেটু চান্দু বুয়া কিতা বকের? এই, আমি বিয়া করতাম না। কেনে বিয়া করতাম না? আমি বুঝাই, আমি বুঝাই। হ্যাঁ? ও নয়া দামান, আমার কথা বুঝো, আমি তুমারে বুঝাইরাম। হুনো, বিয়া শাদি অইলো কপালর ব্যাপার। কপালো যদি না থাকে, কপালো যেহেতু আইছে, লইলাও। আখতা যদি কপাল তাই ছুটি যায় মে, হেষে পাইবায় কুনানু? কেন মুখ বন্ধ করে আমারে মাততে দেও। তুমার কইনা কুন নানি, ও কুন বেটার আতো ধরি, আত ধরি আটের গিয়া। আমি কইনা বিয়া করতাম, আমি ওটাই বারে কইনা বিয়া করতাম। হারামিজা, হারামিজা। কিগিয়ে কইছে? ওটাই বারে কইছে। মতইয়ে নি? অয়, অয়। খন্নাসর হুয়ারে খালি হাইলই। ঠেং তো ইয়া যদি তার আত না ভাঙছি। আমার কথা হুনো তুমি। এ, বন্ধ করলে নি, সব পারিয়া। এরে উবাও। ফুড়ি অনো কর যাইতো নায়। কেনে? ফুড়ি যাইতো না, তাইর আবার বিশুরি কিতা অইছে? ও বা, তুমারে নু কইলাম, ভাইসাবর বিয়াত আমার নতুন একটা ড্রেস কিনিয়া দিতা। ও তো আমি পুরান একটা ড্রেস পিন্দিয়া বিয়াত যাইরাম। আর আমিও যাইতাম নায়। তুমারে কইলাম গাড়ি রাখবার লাগি, তুমি গাড়ি রাখছো না। আটিয়া অতখানি যাইমু কিলা? মখরমর ফুড়ি তুই বন্ধ কর, তুই অগুরে উঠাইয়া দিরে। গুয়া রইলাম যাই রে, যাই রে, গুয়া রইলাম যাই রে, যাই রে, নাইকল রইলাম যাই রে। আচ্ছা, মিষ্টি তো লওয়া অইলো না। ইয়াল্লা, যাইতে বাজার দিবি। মিষ্টি রাস্তাত নেই। ওলা গান গাইয়া গাইয়া গাও, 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 আচ্ছা, গাও। রুচে লাগাইয়া ফুয়ার বিয়া, আস্তা বেটিন্তে বাড়ি ওলা চাইব, কইবা গান গাইয়া কি গিয়া যায়, দামান্দর বাপ আয়। গাও, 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 গাও। দূরে লাগান, দূরে লাগান। একটা ওলা খারাপ, ও রাস্তাটা জীবন গেল কি মাইনষর লগে কিচ্ছু করতাম পারলাম না। ও মা, আমি যাইতাম না। কিতা করবায়, যাইতে অইবো। তুমার যে বাপ, আইয়া কিতা করবা জানো নি? তার আতর যে লাঠি অগু দি, ওলা ধরিয়া লইয়া যাইবো। আইও। আইও। ই পুরান ড্রেস পিন্দিয়া আমি কিলা যাইতাম, তুমি কও? মানষে বিয়াত যায় নতুন ড্রেস পিন্দিয়া। আব্বার কিপটামি কুনুদিন ছাড়তো নায়। যাইতে নি? ইয়া মাবুদ। ও ভাই, আমারে স্টেশন থাকি কিতার লাগি আনছো? আগে ক চাইন, তোরে 350 টেকা খাওয়াইছলাম। জি। তাইলে তুই আমার কাম করিয়া আইতে না নি? জি ভাই, কিতা কাম আমারে কইয়া দেউক্কা। কাম অইলো কি, তোরে লইয়া যাইমু মায়ারুনর বাড়ি। আমার মায়ারুনর আইজকে বিয়া। তোরে নিয়া দামান দেখাইমু। দামান দেখাইলে তুই অবশ্যই দামান চিনবি। যখন আমি তোরে দামান দেখাইমু, তুই যাইবি অউ দোকান লইয়া। গিয়া অউ আছে দামান্দরে। আমারে নু মারিল যায়, তে আমি মারমু কিলা? ও, ভুলে মিস্টেক অই গেছে। অউলান গিয়া তুই ধরবে। তুই যুদি দামান্দর গলাত যুদি নয় চাপ মারি ধরি দেস, তে কিছু সময়র ভিতরে কিন্তু দামান মরি যাইবো। আর আমি আমার মায়ারুনরে লইয়া আইমু। এই বেটা, বিয়ার আগে নু তুই মার্ডার কেসর আসামি অইযিবে। অগুরে ছাড় আগে। আহা, মামু রে বা, মার চাচার ঘরো। তুমার এখান কথা। ক, ক। ফার্স্ট এবং লাস্ট ওয়ার্নিং দিরাম তুমারে। তুমি কুনু সময় পিছ টানবায় না। আমরা যে কথা কইমু, যে কাজো যাইমু, তুমি খালি সাপোর্ট দিয়া যাইবায়। আর যুদি মামু কর টানো, আমি মার চাচার ঘরো ভাই বুঝতাম না, মামু চিনতাম না। 2 নম্বর মার্ডার কিন্তু তুমার এখন। এই বেটা, ইতা করলে রে বাবা, আমি তোর লগে নাই। ও ভাই, আমারে ছাড়ি দেও রে ভাই। 350-র জাগাত আমি 450 দিমু নে। ওই বেটা, তোরে না কইলাম ডরাইতে না, না তোর অখন বড়ি দিয়া রাখতে। না ভাই, আল্লাহর রাস্তে মাফ। 350 খাওয়াইছো, অগুন উগলাইতে অইবো, কাজ আমি করাইতে অইবো। মামা, আমারে কও চাইন মার চাচার ঘরো ভাই, দামান কিতা অউ রাস্তা মুখা যাইবো, না হউ রাস্তা মুখা যাইবো? ও বেটা, তোরে তো বেটা অখন ইনফরমেশন দিতে আমারও ডর করে। তুই কাম বাড়াইয়া বাদে আমারে বিপদো লইয়া যাইবে গি। মামা, তুমারে কইছিলাম আমি, ডরাইও না। তুমি একটা জিনিস তো জানো মামা, আমার তো চকুত রক্ত নাই। কুন সময় চউখ পাল্টাই মামু, তুমি নিজে কইতে পারতায় না। অতার লাগি বিলকুল কুনু সাউন্ড দিবায় না। ও, অতার লাগি রে বাবা, আফায়ও তোরে দেখতা পারইন না, দুলাভাইও তোরে দেখতা পারইন না। মামা, তুমি আমার লগে কেনে থাকো? টেকা 200-250 দেস। তো 200-250টা টেকা মামা এমনে নিতায় গি? ও ভাইসাব, তে তো মনে হয় সবচেয়ে বেশি আমি একদিনে 350 পাইছি, আর ভাইসাবর বেতন 250 টেকা। তে তো আমি বড় কামটা করা লাগে। 350 নিছো মাগনা নি, বড় কাম তো তুমারে দিও করাইমু। আর আমি যুদি আমার মামুরে যুদি কই, "মামু, যাও কামটা তুমি করিয়া আইও", বেটার দয়া একটু উলানো, উলানো, উলান ভাল লাগবো, বুঝছস? ওরে বাবা, আমার আত পাও কাঁপে, আমি ইতা কামো নাই রে বাবা। মার চাচার ঘরো ভাই মামু, আমি অতার লাগি তো তুমারে ই কামো দিরাম না, বুঝছো? তারে দিরাম কামো, তুমি খালি সাপোর্ট দিয়া যাইবা, ঠিক আছে? এ বেটা, এই, ইলানো আছে ই গাঁওর মাঝে আমার মামুরে জিকা, আমার কাম করছে না, আমার কথা মতো চলছে না, একবার কুর জাগাত দুইবার মুসলমানি দিছে। ও। ভাইসাব, আমার মুসলমানি অই গেছে। হরমুজ আলী আমারে বান্দিয়া ইঞ্জেকশন মারিয়া মুসলমানি দিছে, অত কষ্ট করি। আপনে কিতার লাগি আমার ইতা আমার লাগতো নায় ভাইসাব। তে অউলান আগলোস করি যাই। গিয়া আমি যে কামর কথা কইছি, ও, এ বেটা, লাগাইয়ার না। ও কামটা আগলোস আগলোস চুপে করি দিবে, বুঝছস? জি। মামুজি, আগলোস করিয়া দেখো সেনে রান। না বেটা, ইবায় আর না। আর না, না? না। তে কুন বায় আর? কইতা পারবায় না। আটো রে গো, মিষ্টি উষ্টি লই। আমার চাচা, হ্যাঁ? পুরান আমলের একটা বিয়ার গান ধরি। ধরস না। ওই মালকা বানুর দেশে রে। মালকা বানুর দেশে রে, বিয়ার বাদ্যওয়ালা বাজে রে। চাচি, গাও, গাও। আফজল মিয়ার দেশে রে। হায় রে, তো 12টা বাজাইবো। এই, তুই নু কিতা গো? না আব্বা, কুনতা না। এমনু কিতা? লাগে নু কারে তুকাইরে? কেরে রে না আব্বা, কারে তুকাইতাম? ইনো আইলাম, কই দেখি দামান আইরা নি। শরম তো গো মাই তোর একবারে গেছেগি। মাইনষে দেখলে কিতা অইবো? ইলা কইন্যা আইয়া দামান দেখইন নি? না কইরাম আব্বা, আমি তো আগে দামান উমান দেখছি না। ও কই আওয়ার পথে এক চান্সে দেখিলিমু নে। এই ঘরো যা, বাপে তো ছুইছে না নি? আচ্ছা, যাই আব্বা। বুঝলাম না, ফুড়ির আব ভাব তো বালা না, না মনাইর লাগি বাড়ু চা। এরারও খবর নাই। কাজিরেও কইলাম আইতো, এখনো খবর নাই যে কাজি। অউ যে তারে দেখরায়, তারে 350 টেকা আমি স্টেশন খাওয়াইছি, খাওয়াইয়া স্টেশন থাকি তারে লইয়া আইছি। হে কিন্তু স্টেশন আছে। ওগু। ওগু। অখন আমার একটাউ কথা অইছে কি, আমার কাম হে করিয়া দিবো। অখন তুমিও যেহেতু কইরায় আমারে সাপোর্ট কররায়, আমার লগে থাকরায়, তাইলে তো কুনু সমস্যা নাই। তুমি যেন যদি সাপোর্ট দিলাও, আর ইবায় তুমার মামু আছে। অয়। দা নিচে রাখো। তাইন তো আর পেটে ভাতো আছইন, তান রোজ 250 টেকা। আর তুমারে যেলান কইছি, ওলান আমি পয়সা দিমু, তুমি কিন্তু সাপোর্ট দিতে অইবো। ঠিক আছে, সাপোর্ট কইছো, সাপোর্ট দিয়া যাইমু বা, বুঝছো নি? আমি পুরা কপাল, এমনে তো কপালো নাই কুন্তা আমার। আর তুমার হউর অলিমার নাম হুনলে তো তুমার শেষ, ইটা ধাপ্পা মারাও শেষ অই যায়। না, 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 আগর দিন বাঘে খাইলাইছে, বুঝছো? অলি মিয়া না যেছা মিয়া অউক্কা। ইতা দিন শেষ, অখন আমি কেউরে ডরাই না, বুঝছো নি? আমি তো তানরে ডরাইতাম না, আমি তানরে সম্মান দিতাম, কিন্তু কুনু কিছু মাততা পারতাম না। আমার লগে অখন দেখরায় দুই পাওয়ার। একজন অইলা গি আমার মার আপন চাচার ঘরর ভাই, আমার মামু, তান রোজ অইলো গি 250 টেকা। আর এগুরে স্টেশন থাকি তুকাইয়া লইয়া আইছি আইজকু, তারে খাওয়াইছি 350 টেকা, বুঝছো? ওবা, এ 350 হজম করিল, 350-র মানুষ নি এ, হ্যাঁ? এরে, হ্যাঁ? হ্যাঁ? 350 না, 450 দিমু। দেখো আমার ওখান থাকি পিস খাই না। আচ্ছা, যা, থাক, থাক, দেখি কিতা করা যায়। জি ভাইসাব। কিতা কানাকানি করো? জি না ভাইসাব। আরে বুঝাই আর আমি, বাচ্চা মানুষ তো। হুনো একটা কথা কই। আমরা কিন্তু অখনউ যাইমু গি মাঠো। মাঠো খেলা অইতে অইলে আগে কিন্তু পরামর্শ করা লাগে। ই পরামর্শটা ইখানো আমি তুমাতার লগে করতাম। ইখানো গিয়ালে তারা যুন হাউকসুক দে, তারা যুন কয় থানা খবর দিত, পুলিশ খবর দিত, তার বাদে সাহস ইলানি যাইতো না। না, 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 বুঝছো? ওর লগে যাইতো না। এক কথা, এক দাবি, অলি মিয়ার ফুড়ি আমার লাগি আনতে অইবো। ওই, ওই। ওই। আমার লগে চলো। আইজকে লইয়াউ আইমু। দাও রে রাখো, দাও রে রাখো। ইয়া মাবুদ, কি কষ্ট, মন্তাজ চা। মন্তাজ চা রে বা, কিতা অইছে বা? হেরান অই গেলা? আমরা তো লিখি, গাড়ি আনছেন না কেন? ইয়া আল্লাহ। ওটা তো নিখিলে, আমার মাই গিয়ে বালা আটতা। না, বালা মতো আটিয়া। দূর বিয়া মারা, এখন তো যে বাবা, অনুভূতি। আমারে যেন লইয়া যাই রে, আমার বউ কিতা আছে নি, না ও বেটা লইয়া গেছে কি? বুঝা রে বাবা, এবার বুঝা রে, বাড়ি আইলা। বাড়ি আইলা, যা, যা, যা। মুখো রুমাল দেও। পাও কিরিম কিরিম করে। শরম। মাত বাজি গো। আল্লাহ, আল্লাহ, আল্লাহ। ওর বাড়ি মাত বাজি। চাচা গো, আল্লাহ, আল্লাহ করিব। কিন্তু এই যে না, তোরা হেরান হইছি মানে। ইটা আজকে টাকা দিতাম পারবি, এই মজা যা। কই রে বো, আমরা নু আইছি। ডাক দে রে বো। ওই আইছি রে বো, কই গেলা? বো, আর দূর হতে কথা, যেমন ধর সামনে বলি। ওরে বাবা, দূর তো ভালো। ইয়া আল্লাহ, আপনারা আইছইন নি? আইতে কুনু সমস্যা অইছে নি? না, আইতে কুনু সমস্যা অইছে না। ওই যে আটিয়া আইবার সময় আর কি, শরীরে কিছু অস্থির অস্থির করছে, অখন একটু ঠিক অইছে। তো করবো না নি? কত করি কইছি, গাড়ি এখান লও, 17 জন খেঁচাখেঁচি করি বই যাই। এ ড্রাইভার রে ভাই, কি ইনো গাড়ির মাত আইলো কই থাকি? আমার শরীরর কথা মাতরা। ইখান নাই না। ওই শরীরে অস্থির অস্থির করে। এর পানি খাইলে ঠিক অইযিবো, লগে মিষ্টি দুইটা আইবা, যাও, খাইবায় না। আর ভুক লাগছে। বিয়াই সাব, আইতে কুনু সমস্যা অইছে না। কইন্যারে আনিলাউক্কা, আর কাজী সাব আইছইন নি? কাজী সাব আইবা, রাস্তাত আছে। আমি দেখিয়া এই ভিতরর অবস্থা কিতা। যাইছি রে বউ, মিষ্টি গুলো গাড়ি খরচ করি। ইয়া, বাবু। দেখলে নি গো, মকরমর ফুড়ি? আইতে বাক্কা দেরি অইছে। আমার বিয়াই সুখী আছইন। ওই যে, আমার বিয়াই না দিয়া সুন্দর দাড়ি রঙ্গাইয়া দিছইন। আমি ওলা রানি, যদি আমার একটু ঠিক থাকতো, তে রঙ্গাইয়া করলে ব্যবসাটা দিলাম না, যা সুন্দর লাগে, রেখে যাও বিয়াই। এই বড় রসিক। বুড়া রসিক। আর তা শরীরে রোজ। ও মন্তাজ চা। ওলা করতে কি সব বন্ধ, বন্ধ, ও মন্তাজ চা। কি সুন্দর কালার করছে। মন্তাজ চা, একটা জিনিস বুঝলাম না। কইছিলাম কিতা? ওই যে অষ্টালিকার লাখান একটা বাড়ি। এই অষ্টালিকা বাড়ির ভিতরে বিয়ার দিন একটা গীত থাকতো, কুনু লেশও নাই গীতর। তুমার বাড়িত তো মনো করো গীতর একটা লেশ বইয়া গেছে। আচ্ছা, মা কাল রইলে, বিয়াইয়ে উঠিয়া কইলা ঘরর অবস্থা তাইন দেখিয়া, এরা ভিতরে কিবা আমচুর চলের, তুই কইতে পারবি নি? কিওর আমচুর? তুই আন্ডা বাড়ি গীত গাইলে, আন্ডা মিলিয়া। মুখো, মুখো রুমাল দেও, রুমাল দেও। তুই মার মুখ মনে বেহায়া আর বেহায়া। না, আমি বিয়া করবার সময় অততা করছি না, তা কর না রে। আমি বুঝাইছি, আমি বুঝাইছি। দামান হিসাবে কিতা করা লাগে? কেউ কিচ্ছু জিগাইলে, হুম, কেউ কিচ্ছু জিগাইলে, না। ওই, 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 ওটা কই, ওটা কই, ওটা কই। এছাড়া আর কুন্তা করার নাই। ও, দেখ, খালি কথা। বাহ, দামান দেখরাম আইছে। আমি যেলান কইমু, বুঝছো নি? ওলান তুমি তার কাম করবা, সাহসী লাগিও না, ঠিক আছে? খালি গীত আর গীত তুমার বাড়ি। 350। জি। তুমি তুমার কাম দেখাইলাও। কিতা রে? জি। অতই ভাই, তুমার প্রতিদ্বন্দ্বীর কান্দাত যাও। মামু 250 আমার কান্দাত থাকো। আছি, আছি, আছি। ইটা ডঙ্গা ডঙ্গি। আছি। বিয়াই। হ্যাঁ? ও বিয়াই। ও বিয়াই। যেমন গন্ডগোল, গন্ডগোল লাগে। এ কত? এ মনাই, কিতা লাগাইছত? কিতা লাগাইতাম আপনার লগে? আপনারে বউত সম্মান দিছি। আপনে আপনার ফুড়িরে ডাক দেউক্কা। যা অইবার তাইর সামনে অইবো। ও, আমি আগে কইছি, কইনা আমি পাইতাম না। এই বেটা, বন্ধ করলে নি? এই বেটা, তুই মাতিস না, ঠেলা ওটা আগে সামলা। মতই, কিতা লাগাইছো, অখান খুলিয়া কও। লাগালাগি পরে মন্তাজ আলীর লাঠির পাওয়ার বাড়ি যার। কত বড় সাহস, উঙ্গা বলকা খারাপ টেটর ফুয়াইন, তুমরা আইয়া আমার ফুয়া দামান ধরিলে গড়ছি গলার মাঝে। বিয়াই, আপনে না যাউক্কা, বিষয়টা আমি দেখরাম। এ মায়ারুন, মায়ারুন। ওই দেখো, ওই দেখো, পজিশন লর কিলা এই ফুয়ায়। আমি এখনো লাঠি তুলছি না। জি না, আমি ধরছি হিসেবে কোনো বেড়াছেড়া অইলেও টান মারবো। এই বেটা, 350 বন্ধ কর। আপনার ফুড়ি আইছে, আপনার ফুড়িরে আপনে জিকাইন। আপনার ফুড়িয়ে আগে আমারে বালা পাইতো, আমিও আপনার ফুড়িরে বালা পাইতাম। তাইলে অখন কেনে অন্য জনর গেছে বিয়া বয়? কিতার লাগি বিয়া বয়? কিতা কও মায়ারুন? হে কিতা কয়? আব্বা, তাইন যেখান কইরা হাছাউ কইরা। আমি তানরে আগে বালা পাইতাম, কিন্তু এখন আর আমি তানরে বালা পাই না। আর তাছাড়া আমি তো তানরে নাও করি দিলাম, যেন আমি আর এখন তুমারে বালা পাই না। বুঝছত নি আমার ফুড়িয়ে কিতা কইছে? আমার ফুড়িয়ে তোরে বালা পায় না। অখন দেখতে নি অলি মিয়ার গুন্ডামি, দেখিলাইতে নি? আপনার গুন্ডামি অনেক আমি দেখছি, আর দরকার নাই আপনার গুন্ডামি দেখার। আপনার ফুড়িয়ে যদি আমারে বালা পায় না, তাইলে আমার জীবনে খেলাইলো কেনে? খেলনার পুতুল নি ভালোবাসা, যখন মনো ধরে খেলাইবায়, যখন ইচ্ছা করতো না, তখন ইটা মারি ফালাই দিবায়। আপনার ফুড়ির বিয়া যদি ন, তাইলে আমার লগে অইবো, আর হউরর লগে বিয়া অইতো নায়। হে, 350 লাগা। বাবা, আমি বিয়া করতাম না। ও মাই, আমি তোরে বিয়া করতাম না গো মাই। আমি বিয়া করতাম না। ও লিমি আমার বিয়াই, তুমার ফুড়ির যেহেতু অত লাইন আছিল, ইখান দেখা যায় আমারে আগে কইরা না, কিতারে আত্তর আলী। কি জাত আত্তর লাগাইলে গেরানর লেশ নাই, অখন মাইর খাবাইরে গাউর মানুষ দি, আরো তিন খানর মানুষ আইয়া আমার ফুয়ারে যাতা, এ, যাতা মারিস না। মন্তাজ চা, দৌড়র ঠেলায় আর উতাসর ঠেলায় হকলতা খবর লইতাম পারছি না। অততা তো আমি জানি না, অত আন আগুয়াইছইন। মুই তো জানি, গিয়া কইছিলা, আমার কথা বিশ্বাস করলা না। এখন বুঝছো নি বাপের নাম কিতা? ঠেলা। আমার ঘরর এনরে বালা মতে বুঝাইয়া কইছি, এরে, তুমি আগে জিনিসটা যাচাই বাছাই করিয়া দেখো, তার বাদে ফুয়ারে বিয়া দিমুনে। ইখান মানতে রাজি অইছো না। আতর আলী, আমার ফুয়ারে আমি ইনো বিয়া করাইতাম নায়। বালা একটা ঘর দেখিয়া আমি হনতেই কইন্যা আনমু। কিন্তু চাচি, মিষ্টি নু চাইর প্যাকেট। ধুর বেটা, আসল মিষ্টি। ই মিষ্টি দিয়া আমি মনাই মিয়ার বিয়া অইবো, বুঝছস? ওই দেখেন, আমার মার চাচার ঘরর ভাই, আমার মামু, 250 আতর দাম, 350 আতর করছি। যদি তুমরা যদি জান খুয়াইতা না চাও, তাইলে সময় থাকতে বাগ। আতর আলী, তোর কারণে আজ মন্তাজ আলীর ইজ্জত কাটরা ধরলো আর বিয়াই। তুমারে যেলা সাদা সিধা মনে করছিলাম, তুমার ভিতরে হকল ভেদ। আমার ইজ্জত আজ তুমাতান কারণে গেছে, তুমাতান কারণে গেছে। আয়, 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 আয়। যা রে মতই, আর বিয়াটা দিতাম পারলাম না। চাচি, গীত গাইয়া লাইতাম না। মামু 250 দানা মাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অবু শ্বশুর আব্বা, এখন কিতা করতা? এরা তো গেছে গিয়া। ফুড়ি তো আর পারতা না গাঙ্গো বাসায় ইতা কাটিয়া মান সম্মানও খুয়াই দিবা। তে কাম করিলাউক্কা, আমার গেছে দিলাউক্কা, কিতা করতা? কিতা আর করমু রে বাবা, মান ইজ্জত তো আমার গেছেগি, কিচ্ছু করার নাই। ও ভাই, আও। তুমার মা বাপরে লইয়া আইও, পারিবারিকভাবে বিয়াটা দিমু। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম। কিতা ও মামুজি? অয়। যাই হোক, 350 250 আগুয়াইছে, মনাই মিয়ার বিয়া ঠিক অইছে।